ความว่าศรัทธา ศรัทธาก็ต้องประกอบไปด้วยสิ่งที่พิสูจน์ได้ ศรัทธาตามความเป็นจริงก็คือสิ่งที่พิสูจน์ได้ แล้วก็สิ่งที่ปฏิบัติแล้วเห็นผล ศรัทธาตามความเป็นจริง ผลออกมาตามความเป็นจริง อันนี้คือคำว่าศรัทธาตามความเป็นจริง ถ้าศรัทธาแล้วนะ พิสูจน์บ่ได้ ปฏิบัติแล้วบ่เห็นผล หรือว่าลองทำแล้วบ่เห็นผล ก็คือเป็นความงมงาย เพิ่นว่า ความงมงายก็คือสิ่งที่เฮาไปทำไปโดยที่บ่สามารถสิมีผลตามตอบ บ่มีผลสิได้ว่าตามความเป็นจริง บ่มีผลใดกลับมาว่าเฮาเฮ็ดแล้ว เฮาบ่ได้ผลนั่น เฮาพิสูจน์เบิ่งแล้ว เฮาบ่เห็นผล อันนี้คือคำว่างมงาย สิ่งใดที่เขาว่าความ หรือว่าศรัทธาที่เฮาไปปฏิบัติแล้ว นำไปปฏิบัติแล้ว เหมือนกับคำสอนของพระพุทธเจ้าเฮาสิ เฮานำมาปฏิบัติแล้ว เห็นผลตามความเป็นจริง อันนี้คือว่าศรัทธาตามความเป็นจริง อันนี้เหมือนกับสิเว้าเป็นนิทานชาดกอันหนึ่งให้ฟัง มีพระเจ้าสองเมือง มีเมืองสองเมือง พระเจ้ากลิงคราชนี่ ลาวสิมักส่งลูกสาวสี่คนนี่ไปตามเมืองต่างๆ ไปตามเมืองต่างๆ เพื่อว่าสิให้เมืองใดเอาลูกสาวสี่คนนี่ไปเป็นมเหสี หรือว่าไปเป็นเมีย เมื่อเพิ่นสิยกทัพ หรือว่ายกพลไปตีเมืองนั้น จนแต่ละเมืองนี่บ่กล้ารับ มีแต่เมืองใด ไปเมืองใดเขาก็ส่งกลับ เพราะว่าเขาย้านว่าพระเจ้า กษัตริย์องค์นี้สิส่งคน หรือว่าส่งทหารนี่ไปรบเอาบ้านเอาเมือง เขาก็เลยบ่กล้า พอไปถึงเมืองหนึ่ง พอไปถึงเมืองหนึ่งของพระเจ้าอัสสกราช อัสสกราช เพิ่นมีอำมาตย์ผู้หนึ่ง เป็นผู้ฉลาด เป็นผู้ฉลาด มีปัญญา ไหวพริบดี เพิ่นก็เลยว่าให้รับเอาเป็นมเหสีเลย หรือว่าเอาเป็นเมีย นั่นล่ะ เพิ่นก็เลยรับเอามา เพิ่นก็เลยว่าเพิ่นมีอุบายวิธี มีอุบายวิธี เพื่อว่าสิเอาตัวรอด หรือว่าสิหาทางชนะได้ ชนะได้โดยปัญญา ชนะได้โดยปัญญา เพิ่นก็เลยส่งสารไปว่าให้เวลาสิรบนี่ ให้ไปถ่าอยู่ระหว่างชายแดน ให้รบอยู่ระหว่างชายแดน ในรอยต่อชายแดนนั่น ในขณะรอยต่อชายแดนนั่นน่ะมีฤาษีผู้หนึ่งอยู่บริเวณนั้น พระเจ้ากลิงคราชนี่ เพิ่นก็เลยเห็นดาบสอยู่หั่น เห็นดาบสเพิ่นอยู่หั่น เพิ่นก็เลยเข้าไปถามว่า เจ้าของนี่ ถ้ารบนี่สิมีชัยชนะบ่ เพิ่นก็เลยเข้าไปถาม ดาบสนั่นก็เลยว่า เดี๋ยวรอพระอินทร์ก่อน ให้ถามพระอินทร์ก่อน มื้ออื่นจั่งมาใหม่ ว่าซั่น จั่งมาใหม่ พอฮอดมื้อจริงๆ แล้วเพิ่นก็ไปถาม ไปถาม พระอินทร์ก็เลยว่า พระเจ้ากลิงคราชนี่เพิ่นสิชนะอยู่ ชนะการรบอยู่ พระเจ้ากลิงคราชนี่เพิ่นก็เลยดีใจ เกิดความดีใจว่าเจ้าของนี่สิเป็นผู้มีชัยชนะ เจ้าของนี่สิเป็นผู้สามารถเอาลูกสาวทั้งสี่นี่กลับคืนมาได้ เพิ่นเกิดความดีใจแล้ว พอเกิดความดีใจ พอไปรบก็เกิดความประมาทว่าเจ้าของนี่สิเป็นผู้ชนะแล้ว แต่ว่าพอไปรบจริงๆ แล้วก็เป็นผู้แพ้ เป็นผู้แพ้ เพราะว่าเจ้าของนี่เกิดความประมาท เกิดความประมาทในคู่ต่อสู้ หรือว่าเกิดความประมาทในการรบ บ่ได้สนใจในการรบนั่น มีแต่ดีใจ ดีใจว่าเจ้าของนี่มีผู้ทำนายทายทักแล้วว่าเป็นผู้ชนะ พอสุดท้ายแล้วก็แพ้กลับไป อันนี้ก็คือการทำนายทายทัก หรือว่าดูดวง อันนี้ก็บ่สามารถสิเป็นจริงได้ เพราะว่าหยัง เพราะว่ามันบ่ได้เป็นไป คือว่ามันสู้ความเพียรบ่ได้ ความเพียรหรือว่าความบากบั่น ความอดทนในการกระทำของเฮานี่ เหมือนกับพระเจ้าอัสสกราชจั่งซี้ เพิ่นมีอำมาตย์ผู้หนึ่ง ชื่อว่านันทเสน เป็นผู้มีปัญญา เพิ่นก็หาอุบาย หาอุบายในการรบในการต่อสู้ ถ้าสู้ในเมืองเพิ่นก็สู้บ่ได้ พอมาสู้ทางนอก เพิ่นก็หาอุบายมาทางนอก ล่อมาทางนอก เพื่อว่าสิให้หาทางชนะได้ อันนี้คือว่าอิหยังก็ซ่าง เวลาเฮาสิเฮ็ดการเฮ็ดงานจั่งซี้ การทำการทำงาน บ่มีว่าฤกษ์งามยามดี ฤกษ์งามยามดีจั่งซี้ บ่สามารถว่าสิการันตีได้ว่าเฮา ฮาไปแล้วสิประสบความสำเร็จ บ่แม่นว่าไปมื้อดี มื้อสันวันดี ก็บ่สามารถประสบความสำเร็จได้ เพราะว่าขึ้นอยู่กับความเพียร หรือว่าความขยันบากบั่น ความอดทนของเฮา อันตัวนี้ ถ้าบ่มีตัวนี้ บ่มีความอดทน บ่มีความเพียร ก็บ่สามารถเฮ็ดให้ประสบความสำเร็จได้ บ่ว่าจะเป็นในทางโลกหรือว่าในทางธรรม ถ้าเป็นในทางโลก ก็สามารถ ถ้าเฮามีความเพียร ความพยายามจั่งซี้ สามารถเฮ็ดให้เฮาประสบความสำเร็จ บ่ว่าจะเป็นการเรียนหนังสือ ทำการทำงานต่างๆ สิเฮ็ดให้มีหน้าที่การงานที่ดีได้ อันนี้คือความเพียร คือความเพียร ความอดทนในการทำ ในการศึกษา เล่าเรียนต่างๆ สิ อันนี้จั่งสิเฮ็ดให้เฮาประสบความสำเร็จได้ แต่ว่าในทางธรรมก็เหมือนกัน ในการอดทน ทำความเพียร หรือว่าอดทนในการศึกษา การศึกษาแนวทางคำสอน แนวทางในการปฏิบัติจั่งซี้ แล้วก็มาทำความเพียรในการประพฤติปฏิบัติ จั่งสิเห็นผล จั่งสิได้ผล ถ้าบ่มีความอดทน ก็บ่ได้เฮ็ด ก็บ่ได้ผล บ่มีความอดทน บ่มีความเพียร ก็บ่ได้ผลในการประพฤติปฏิบัติ ก็จึงว่าทุกอย่างบ่สามารถสิทนต่อความเพียรได้ ทุกอย่างนี่สิผ่านไปได้ด้วยความเพียร ด้วยความอดทน ถ้าบ่มีความเพียร บ่มีความอดทน ก็บ่สามารถผ่านอุปสรรคไปได้ ทุกอย่างก็คือเข้ามาเป็นอุปสรรค เป็นเครื่องทดสอบทดลองของเฮา เพื่อว่าให้เฮาแข็งแกร่งขึ้น เพื่อว่าให้เฮามีกำลังขึ้น อันนี้ก็คือฤกษ์งามยามดี หรือว่าความศรัทธา หรือว่าความงมงาย ถ้าเฮาไปเชื่อสิ่งเหล่านั้น หรือว่าเป็นพวกหมอดูหมอเดาจั่งซี้ เขาก็เปรียบเสมือนหมอเดา เขาก็เดาไป เพราะว่าตัวครูบาก็เคยพิสูจน์เหมือนกัน มีคนมาทำนายว่า เคยถามเขาเจ้าว่าเจ้าของสิเรียนจบบ่ ว่าซั่น ก็เลยไปถาม เคยถามว่าเจ้าของสิเรียนจบบ่ ก็ไป เขาเจ้าว่าเรียนจบอยู่ ถ้ามีความเพียร ก็ตั้งใจเรียนจั่งซี้ พอไปถามแล้ว พอเขาว่าจั่งซั้นแล้ว แต่ว่าเฮามันขี้คร้านบาด มันก็เลยเรียนบ่จบ มันก็เลยสวนทางกัน อันนี้ก็คือเปรียบเทียบว่า ความเพียร ความอดทนในการขยันทำการทำงาน หรือว่าในการเรียนหนังสือ อันนี้คือ ถ้าเฮามีความเพียรจั่งสิสำเร็จ ถ้าเฮาบ่มีความเพียร ไผสิว่าเฮาสิประสบความสำเร็จจั่งใดก็ซ่าง สิว่าเฮาสิเป็นผู้มียศถาบรรดาศักดิ์จั่งซี้ สิร่ำสิรวย ถ้าเฮาบ่มีความเพียรในการทำมาหากิน มันก็บ่เป็นประสบความสำเร็จได้ อันนี้คือทุกอย่างขึ้นอยู่กับเฮา เอา ส่ำนี้ละ สาธุ